자, 특별팀의 무대까지 함께 만나보셨습니다. 데님이라는 소재가 한국적으로 표현이 되면 또 이렇게 멋지게 표현이 될 수 있구나라는 것들을 엿볼 수 있었고요. 뿐만 아니라 동대문과 종로의 봉제 산업이 만드는 그 디자인의 멋스러움을 함께 감상을 하셨는데, 오늘 이 자리가 이렇게 멋지게 만들어질 수 있도록 도와주신 분들께서 이렇게 특별 무대까지 꾸며 주셨거든요. 주최 측을 대신해서 저도 감사의 인사를 드리고요. 여러분께서도 다시 한번 따뜻한 박수 보내주시면 대단히 감사하겠습니다. 자, 이제 문자 투표 계속 잘 진행하고 계시죠, 여러분? 네. 마지막 무대가 이제 피날레로 장식이 될 텐데, DJ와 함께하는 멋진 무대로 장식을 하면서 무대가 진행되는 동안 여러분께서는 계속 문자 투표를 해주시면 되겠습니다. 이미 마치신 분들도 계시겠지만 혹시라도 아직 문자 투표에 참여하지 않으신 분께서는 아까 공개됐던 번호로 두 번 나누어서 투표에 참여해 주시면 대단히 감사하겠습니다. 1666-1840 번호 이용하셔서 디자이너분들에 대한 투표, 그리고 모델분들에 대한 투표, 이렇게 두 차례로 나눠서 번호를 하나씩 보내주시면 되겠습니다. 꼭 숫자로 보내주셔야 된다는 거 다시 한번 참고 부탁드리겠고요. 자, 이제 2024 상상 패션 런웨이 파이널 무대에 참여한 모든 모델분들을 다시 한번 무대에 모아서 피날레 무대를 장식하도록 하겠고요. 그리고 모델들의 뒤를 이어서는 디자이너들도 피날레 무대에 함께 참여하도록 하겠습니다. 그리고 특별히 DJ 썸머의 특별한 플레이와 함께 피날레를 장식하도록 하겠습니다. 모델과 디자이너 여러분께 뜨거운 박수로 맞아주시기 바랍니다. 고맙습니다. 안녕하세요, DJ 썸머입니다.
반응이 너무 여러분들 너무 조용한 것 같아요. 안녕하세요, DJ 선바입니다. 자, 우리 오늘 함께 해주신 이제 상상 패션 런웨이 지금 피날레 무대를 지금 준비 중이니까 우리 모델분들이 뒤에서 지금 준비 중이기 때문에 우리도 뜨겁게 맞이해줘야겠죠. 뜨겁게 맞이해줘야겠죠. 뜨겁게 맞이해줘야겠죠. 그러면 여러분들이 어떻게 해야 될까요? 자, 다 같이 그럼 일어나 볼까요, 우리? 자, 여기서부터 다 같이 한번 우리 일어나 볼게요. 자, 우리 열심히 오늘 무대 준비해 주신 많은 디자이너분들이랑 그리고 주최 측 그리고 이제 모델분들이 뒤에서 마무리를 뜨겁게 준비 중이기 때문에 우리도 뜨겁게 맞이해 줘야겠죠? 자, 그러면은 우리도 즐겁게 같이 마무리 한번 해보겠습니다. 자, 이 노래 아는 사람? 몰라요? 자, 이 노래 아는 사람은 다 같이 신나게 한번 불러볼게요.
네, 마지막 피날레가 확실히 축제의 장이 된 것 같습니다. 무대 주변에서 또 이렇게 다들 일어나 주시는 거 보니까 참 보기가 좋고요. 예, 이제 마무리를 할 때가 됐는데 가장 중요한 이제 희상이 남아 있잖아요. 그 전에 여러분 모두 이제 문자 투표에 참여해 주셨나요? 네, 대단히 감사합니다. 자, 이제 문자 투표를 마무리하는 의미에서 카운트다운을 하도록 하겠습니다.